다음은 타방어! 비쿠발라라 진진대요 얘는 벌써부터 딱딱함이 느껴집니다 얘 색깔 너무 예뻐서 하늘색 노란색 맛이 이것저것 섞인 맛이에요 약간 토... 말랑말랑하지만 맛이 별로여서 패스! 다음은 트윙그릇! 스마일링 달러! 분명히 스마일! 우행인데 얘네들 지금 화가 많이 나있어요 굉장히 화가 나있어요 무서워! 식감은 맛있지만 맛이 뭔가 섞인 맛이나요? 토... 제발 다음은 맛있는 맛! 짜잔! 락탈리! 라는 젤리인데 바다 소금 맛이래요 바다 소금? 짜잔! 석게스가 같이 짜요! 이게 뭐야? 아 이상해! 아... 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 이거 드시지 마시고 바다 소금 드세요 ㅋㅋㅋㅋㅋ